สังวรศีลัง ตี้รัก ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน บุญคืนชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดทรายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลัง ตี้รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลัง ตี้รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลัง ตี้รัก ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน บุญคืนชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กาย ายใจ๋แจ่มใสชื่นบาน ทางขึ้นสีขาวเพื่อชาวประชา เถิงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมู มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานต๋ำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอัน ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย วันนี้เป๋นวันตี้ 3 เดือนสิงหาคม พุทธศักราช 2569 ซึ่งก็ตรงกับแรม 3 ค่ำ เดือน 10 เหนือ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ก็ได้รับสัญญาณนี้ แล้วก็ส่งไปต๋ามกระแสของอินเทอร์เน็ต มีหลายๆ สถานี มีจิตเป๋นกุศล ได้มอบชั่วโมง ได้มอบเวลา ถวายเวลาหื้อกับพระคุณเจ้าทุกรายก๋าน เอาไปออกอากาศ ตี้สถานีวิทยุ ตี้ปออกศรัทธาญาติโยมได้รับฟังอยู่นี้ ก็ขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน ตี้มีส่วนร่วมในก๋านนำรายก๋านพระธรรมเตสนาทุกรายก๋านไปออกอากาศ ขอขอบคุณ ขอบคุณแก่ศรัทธาตี้เปิดเครื่องรับฟังตางวิทยุก็ดี ตางเฟซ ตางไลน์ ตางโทรศัพท์ก็ดี ก็ขอขอบคุณอนุโมทนา เป๋นบุญเป๋นกุศล แก่ศรัทธาทุกท่าน อาตมาได้นำเอามรดกธรรมกำเมือง มาเอาพระธรรมเตสนาปื๊นบ้านล้านนามาเตสน์เตสนาเป๋นประจ๋ำทุกวันจันทร์ เวลา 6 โมงเถิง 7 โมงเจ๊า ช่วงนี้ได้นำเอาเรื่องหมูหินมาเตสน์เตสนาคงค้างไว้ บัดนี้มาเถิงต๋อนตี้ 4 ในต๋อนตี้ 3 ในต๋อนตี้ 3 ตี้ปอออกศรัทธาญาติโยมได้รับฟัง จะขอทบทวนหื้อฟังหน่อย หลังจากตี้พญาเจ้าเมืองมัตตราชได้ทราบข่าวว่ามีกุมารผู้นึ่งตี้มีบุญญาปารมี คือเมืองมัตตราชนี่ก็บ่มีผู้ครองเมืองเหมือนกั๋นนะ บ่มีลูกบ่มีหลาน ไป โหรทำนายว่าหื้อไปหา จะมีละอ่อน จะมีเด็กน้อยอยู่ ตี้จะมาโปรด ตี้จะมาเป๋นครองบ้านครองเมือง มีบุญญาปารมีนั่นน่ะ จะอยู่ตี้ต้าน้ำอี้ลอ คือพญาเจ้าเมือง เมืองปาราณสี พญาพรหมทัตตี้เอาลูกเอาเมียไปใส่แปไหลนั่นน่ะ กระจัดกระจายไปคนละตี้ แต่บ่ต๋ายเน่อ บ่ต๋าย ยังมีบุญญาปารมี ไหลไปเถิงเมืองมัตตราชนะกะ พญาพร้อมด้วยเสนาอามาตย์ก็ได้ยินหมอเปิ้นตวย หื้อไปแห่เอามาเน่อ จะมีกุมารน้อยอยู่มาปะตี้ต้าน้ำ ก็เลยปากั๋นไป ไปปะใส่กุมารน้อย ถามไปถามมา โอ้ เป๋นลูกของพญาเจ้าเมืองปาราณสีปู้น ถูกนางกาไวเนี่ยใส่ความ แล้วก็ลูกก็ไปใส่แปหลาย ตึงป้อ ตึงแม่ ตึงลูก กระจัดกระจายไปคนละตี้คนละตาง พญาเจ้าเมืองมัตตราชไปแห่เอามาลง ไปแห่ จัดขบวนไปแห่เอามา เปื้อจะเอามาเป๋นลูกเป๋นเต้า เอาไปสืบบ้านสืบเมือง เนี่ย ป้อศรัทธาญาติโยมตังหลาย ส่วนภรรยาก็ขจัดไปคนละตี้คนละตาง ไหลไปคนละตี้คนละตาง เรื่องราวของหมู่หินต๋อนตี้สามก็จบลงเพียงแค่นั้น วันนี้เฮามาฟังในต๋อนตี้สี่ เรื่องราวจะเป๋นอย่างใดนั้นก็ขอได้ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนา เรื่องหมู่หินต๋อนตี้สี่เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย นิยายนี้จะกล่าวจ๋าด้วยวิบากเก่าของนางจันตะเตวีก่อนแลนา อตีเต กาเล ในกาละอันข้ามล่วงป๊น ยังมีสองขาผัวเมียตุ๊กข์ร้ายอยู่ตี้ใก้เมืองปาราณสี สองขาผัวเมียลูกน้อยงามจื้นจ้อย สองจายคนปี้อายุได้ 2 ปี๋ป๋าย 7 เดือนมาไขว่ ผู้น้องไปได้ใหญ่อายุเดือนป๋าย อายุได้เดือนป๋าย 7 วัน เขาก็ปากั๋นไปไฮ่ตี้ป่าใหญ่ดงตาล กั๋นว่าเมี้ยนก๋านใส่ข้าวก็ปากั๋นปิ๊กปอกเต๊ามาเรือนอยู่หลายเดือน เขาดีเกี่ยว ข้าวดีเกี่ยว ก็มีเสี่ยวมาหาว่า ไร่สูนั้นกาอยู่ก๋างเป๋นก๋างเป๋นหมู่ ป่อยมาอยู่เสียเรือน นกเฟือนกั๋นกิ๋นข้าว ลงกิ๋นข้าวจุวันวาน พ่องก็หันนกแก๊บเอาไปเข้าป่าไม้ไปรัง ก็มีหั้นแลนาว่าอั้น ตี้นั้นสองขาผัวเมียก็มีความโขดความเกียด ใหญ่ห่อข้าวใส่ถงปาแล้วก็เอาสองปุตตาลูกน้อยมัดเจี่ยห้อย เจี่ยห้อยหลังไป เตียวตางไก๋ขนาดแดดฟาดฮ้อนเหลือก๋าน เถิงสถานร่มไม้จึงเข้าใก้พักเช้าแลงก็มีหั้นแลนา อันว่านกจอกฟ้าก็บินมารอดนางเมียยอดต๋าหัน ตั๋วนึ่งมันกาบเข้าไปแล้วส่งหื้อลูกเต้าในรัง กั๋นนางหันก็เกียด ว่านกหมู่นี้หยาบจ๊าเหลือผมาณ กูตุ๊กข์ผานป่อยมาขนาบ กาบเอาข้าวหื้อลูกมันไปกิ๋น นางก็ยกสองตี๋นไปโดยรีบ สองมือถีบรังมันถูกนก ทกยาปันมาปาก นกอาหากดิ้นอยู่ไปใน นางมีใจ๋เกียดใหญ่ ก๋ำซัดใส่ตกรัง ลกอาไหลล่องน้ำ ผัวเมียซ้ำแล่นมาหากล่าวว่านางอย่ากระตำก๋ำบ่ดี ลอนวิบากมีไปนา จักถ้าตอบมือไปลุนแลนานางเอ๋ย ว่าอั้นตี้นั้นนางได้ยินผัวกล่าวร้อนพระเผาในใจ๋ จึงรีบไปก๋ำได้แล้วเอาไม้ไว้ตี้กาเก่ารังมาน ก็จวนกั๋นไต่เต้าไปสู่ไร่ข้าวแห่งต๋นก็มีหั้นแลนา อันว่าสองขาผัวเมียอยากไร้กั๋นได้ เข้าไร้มาแล้วก็มีใจ๋ผ่องแผ้วเจยบาน จึงต๋ำหื้อเป๋นสารแล้วนึ่งใส่บาตร ยกมือวาดผาถนาว่า จาตินี้ข้าได้ตรงตุ๊กข์ยาก ได้หื้อตานเข้าปิณฑบาต แม้นเกิดจาติหน้าขอหื้อข้าได้เกิดเป๋นดีแด่เต๊อะ ว่าอั้นก็มีหั้นแลนา จาเนียนจากก๋านแต่นั้นไปไปนา อันว่าปู่ย่าสองขา ก็จุติเอกากาศ ผัวได้ไปเกิดเป๋นเมืองในมัตตราชนครไจย ผู้เมียได้ไปเกิดในห้องต้องประเทศปาราณสี ได้เป๋นนางจันตะเตวีหนุ่มเนา ส่วนลูกเต้าสองคนก็เอาตั๋วเอาต๋นมาเกิดเป๋นลูกผู้ประเสริฐแห่งนางจันตะเตวี วิบากมีปางก่อนตี้ได้ถูก ตี้ได้ลูกนกน้อยอ่อนไหลฟอง วิบากหลังมาสนองตอบสาย หื้อพญาบาปร้ายเอาใส่แปลาย กันว่าผู้ใดยังได้หันยังลูกเต้าและหลานต๋นเขา เววนสอดพาย อย่าหื้อเขากระตำร้าย เอาลูกนกออกเสียรัง วิบากยังตอบสาย ไปปายหน้าย่อมตกผาน เหมือนดังนางนงคานหน่อเนา ได้ปัดได้พรากลูกเต้าผัวขวัญนั้นแลนาต้านเอ๋ย ในตี้นี้จักวรรณนาจะกล่าวเถิงนางต้านเต้าเตวีตรงตุ๊กขีโศกเศร้า อยู่กับปู่ย่าเฒ่าสองขาได้ 3 ปี๋มาไคว่ นางแก้วก็จ้วยกระตำก๋าน หาอาหารเลี้ยงไส้บ่ได้ยั้งสักวัน ผิวพรรณนางหม่นเศร้า ผมเจ้าแม่สีเทากำ กำเก่าตี้ทำไว้ มีร่างบ่เหมือนหลัง ยินตุ๊กขังแสบไหม้ หื้อนางลุกตึงวัน มีใจ๋พันกิ่งห้อยกับลูกน้อยสองจาย หาตี้สบายบ่ได้ ร้อนรัดไหม้ใจ๋นางมากแลนา ในกาละนั้น อันว่านางจันตะเตวีหนุ่มเนา จึงจะเล่ากับปู่เฒ่าเศรษฐีพาน ว่าข้าแด่ป้อเป๋นเจ้า เรานี้ตุ๊กข์โศกเศร้าเหลือใจ๋ จุ่งเอาแหวนใส่แป๋งก้า แหวนแห่งข้าก้ากวนเมือง เอาไปขายในเรือนเศรษฐี มีเงินคำใหญ่ บ่อั้นจุ่งเอาไปขายหื้อต๊าวไท้ราจา แหวนข้านี้นาก้าใหญ่ กันขายได้เอามาจ่ายซื้อกิ๋นแด่เต๊อะป้อเหย ว่าอั้นแล้ว นางหน่อแก้วก็ถอดแหวนแป๋งก้า ยื่นไปต่อหน้าปู่เศรษฐี เฒ่ายินดีมีมาก กำได้หากนำไปเถิงรอดในเวียงแก้วใหญ่ จึงหันใส่บ้านเศรษฐี เป๋นคนดีอยู่สร้างตี้ขอกข้างริมตาง เศรษฐีผานปู่เฒ่าก็จึงเข้าเรือนไป ยื่นแหวนใส่แป๋งก้า ไปต่อหน้าเศรษฐี จ๋ากำดีอ่อนอ้อยว่า ลูกข้าน้อยเศรษฐี ลุงนี้มีแหวนผาเสริฐ แก้วล้ำเลิศก้าแป๋งหลาย จักเอามาขายหื้อเจ้า จุ่งอินดูคนเฒ่าฮับไว้เต๊อะ ตี้นั้นเศรษฐีก็ยื่นมือฮับเอาแหวน หันแสงเหลื่อมวะวัง รัศมีรุ่งดังเปลวไฟ กึ๊ดในใจ๋สังบ่รอด เหตุแสงออกเหลือต๋า มันก็มาโยใส่เก่าแล้ว กล่าวแก่ย่าเฒ่าคนผานว่า ข้าหลานบ่มีเงินจักซื้อ แม้นขายจ๊างม้าใส่ก็ยังบ่ปอ ขอป้อลุงเอาไปตี้อื่นแล้วยกยื่นดินคืนไป เฒ่าเข็ญใจ๋กำกว่าเตียวลัดป่ากลางเมือง หันใส่เรือนเศรษฐีก๋างฉางใหญ่ เฒ่าผันผายไปรอดแล้วก็ยอแหวนแก้วใส่กำดีว่า ดูราเศรษฐีเอ๋ย เงินใหญ่ ลุงนี้ใค่ขายแหวนแสงมันงามล้ำยิ่ง เศรษฐีจึงฮับมาแยงแล้วยกแหวนใส่เกล้า ว่าแหวนนี้เล่าก้ามันแปงหลาย ลุงจุ่งเอาไปขายหื้อเศรษฐีใหญ่ บ้านอยู่ใก้ริมกาดหัวเวียงปุ้นเต๊อะลุงเหย ตี้นั้นปู่เฒ่าผานย้ายกว่า ก้มหน้าฟั่งเตียวไปเถิงรอดในข่วงแก้ว ตี้อยู่สร้างมหาเศรษฐีเฒ่ายินดีนักแก่ ผ่อแล้วก็แว่เข้าไปกำแหวนใสแปงก้า ยื่นต่อหน้ามหาเศรษฐี ว่าลุงมีแหวนก้าใหญ่ เอามาใค่จะขาย ขอโผดผายหื้อไว้ เปื้อหื้อได้สืบจีวังแด่เต๊อะ เศรษฐีหลวงมีฮับเอาแหวนกวางก้าใหญ่ ยกขึ้นใส่เกศา ว่าแหวนนี้นาก้าใหญ่ บ่อาจกะนานาได้ดีหลี แม้นว่าข้าจักตัดก้าก็ย่อม ก็เยียวว่ากลัวต๋าบอด แม้นจะขอขอดเงินคำ ข้าก็ยังบ่เต้าก้าแหวนลุง ก้ามันสูงแต่เล่า จุ่งเอาไปขายหื้อแก่เจ้าพญา ข้าจักปาลุงไปส่ง จะแลนาว่าอั้น เศรษฐีหลวงก็จวนเอาปู่เฒ่าไปหาพระเจ้าพญา แล้วก็ขับไหว้ว่า ข้าแด่มหาราชะเจ้า ข้าเฒ่าลุงยายนักหนา หาสังจักกิ๋นบ่ได้ เหลือแต่แหวนไว้จึงนำมา ขอพระราชะเป๋นเจ้าจุ่งก้ำเอาคนเฒ่าเอาบุญแด่เต๊อะ ว่าอั้นแล้วก็เอาแหวนก้าใหญ่ใส่เหนือขัน ยอถวายปั๋นแก่พญาหั้นแลนา กันพญาหันแล้วรัศมีวรรณะวังปุ๋งปุ้งขึ้นดั่งเปลวไฟ เต๊าก็ไขกำกล่าวว่า ดูราปู่เฒ่า มึงจักเอาก้าเต้าใดจา แหวนวงนี้นาก้าใหญ่ มึงจักไว้ก้าเต้าใดอันจา ตี้นั้นเศรษฐีผานหวั่นไหว ว่าต๋ามแต่พระบาทไท้จักปงปัน ฮู้ว่ามันวิเศษ เหตุนี้เต๊าก็ไขกำกล่าวว่า ดูราปู่เฒ่า จึงนำมาหาพระราชาเป๋นเจ้า ตูนภาพเงาเสวยเมืองนี้แลนา เมื่อนั้นพญาจ๋ำปาต๋นใหญ่มักใค่ได้แสงสี จึงว่า กูจักหื้อมึงเป๋นเศรษฐีดังเก่า เป๋นเศรษฐีเล่าสองตี้ หื้อตาสาตาสีข้าคอย อย่างละร้อยเป๋นแดน ตังแก้วแหวนและเสื้อผ้า ตังจ๊างม้าหมูงัวควาย เข้าของหลายก๋องก่อเงินคำผ่อเต๋มฉาง กูจักวางปั๋นหื้อแก่เฒ่า เปื้อหื้อเป๋นเฒ่าเศรษฐีจะแลนา ว่าอั้น ตี้นั้นเศรษฐีผานก็ยอมือสานใส่เกล้า ว่าต๋ามแต่พระราชเจ้าจักขุนนา ว่าอั้น เมื่อนั้นพญาก็จึงถามว่า ดูราเศรษฐีเอ๋ย อันว่าแหวนวงก้าใหญ่มึงได้แต่ตี้ใดมานั้นจา เศรษฐีก็กล่าวว่า ยังมีแม่ญิงผู้นึ่งงามอาจ เป๋นเมียรักราชพญาพระราชา ผัวมันเล่นจู้ สู้กับอามาตย์คนใน ยินผิดใจ๋เกียจใหญ่ จึงเอาใส่แปลาย สายน้ำใสตี๋ฟอง ลวดมาคองข้างหินผา ข้าได้ไปหาลูกไม้ หาได้ยินนางร้องไห้ จึงเอามาไว้เป๋นปุตตรี แหวนวงดีแป๋งกา หากเป๋นของลูกญิงข้าแต๊นีเล ว่าแล้วเศรษฐีก็ไหว้สามภาษา พญาเจ้าปอกขึ้นมาหาเมียและลูกเต้า ปากต้านเล่าเจียรจาว่า ดูราสายธิดาลูกแก้ว บัดเฮาได้เป๋นเศรษฐีแล้ว ดังอ่อนเหตุพญาเป๋นเจ้า เอาแหวนลูกเต้ากาแป๋งเมือง แล้วแป๋งเรือนหลวงใหญ่ หื้อเฮาได้อยู่สวัสดี ตั้งหื้อเป๋นเศรษฐียศมาก เข้าของหากหลวงหลาย ตังงัวตังควายจ๊างม้า ตังฝูงหมู่ข้าญิงจาย เงินคำหลายก๋องก่อ เสื้อผ้าผ่อเต๋มเยียะแลนา อันว่าลูกและเมียก็โจ๋มมามาก เอากั๋นออกจากตูบน้อยลาไปเถิง เติงในเรือนใหญ่มีเข้า มีข้าใจ๊ตึงญิงตึงจาย เขาขงขวายอยู่ไกล เปื้อฮับใจ๊สรรพก๋าน พ่องก็เลือกเอาผ้าผืนงามแง่มาหื้อแก่จันตะเตวี ว่าลูกสาวเศรษฐีนี้นางงามอาจ ควรอยู่ในผาสาทหอคำ เขามีกำอ่อนอ้อย บ่ห่อนฟู่จะแข็งก็มีหั้นแลนา กั๋นเถิง 7 วันมาไขว่ พญาใหญ่จ๋ำปาก็บอกหื้อเสนาและอามาตย์ พร้อมพราหมณจาติกณนา เศรษฐีและป้อก๊าทั่วหน้าหมู่ประชา หื้อปากั๋นมาจุดาวมาสู่ผาสาทต๊าวราชราชา กั๋นเขามาพร้อมแล้ว ต๊าวต๋นแก้วก็เจียรจาว่า ดูราต้านตังหลายเหยมวลหมู่ จุ่งตั้งหน้าอยู่ดาฟัง วันนี้เฮาจักตูนขวัญเศรษฐีเฒ่า หื้อได้เป๋นเศรษฐีเก่าเหมือนลาง เหตุมันเอาแหวนดากามากล้ำเลิศ แก้วผาเสริฐก้ากวนเมือง มาหื้อพระบุญเรืองกุราช กูจักหื้อปราสาทหื้อเป๋นดี และว่าอั้นแล้วต๊าวก็หื้อเสนาเก๊ารีบแต่งเครื่องเข้าตูนขวัญต๋ามโบราณแต่ก่อน บ่หื้อผ่อนสักอัน กั๋นเสนาแต่งแล้วต๊าวต๋นแก้วก็อภิเษกเศรษฐี ว่าหื้อมีสรีติขาเตี้ยงเต๊า ตังลูกตังเต้าและเมียต๋น อย่ากังวลเดือดไหม้ อย่าเจ็บอย่าไข้หนาวใน หื้อมีใจ๋ใสสะอาด พยาธิอย่ามาต้องในแห่งห้องฉันดาน จุ่งอยู่สุขบานเตี้ยงเต๊า อย่ารีบเข้าสู่มรณาเด็ดเตอ แล้วก็เบิกบายรายสีใส่จื้อว่าเศรษฐีแสงแปงกา ก็มีหั้นแลนา อันว่าสองปู่ย่าเฒ่าก็ได้เป๋นดีกับเตวีลูกเต้า บ่โศกเศร้าเครื่องขี นางจันตะเตวีหน่อไท้ ก็มีค่าใจ๊อยู่รุมรา บ่โศกาเดือดไหม้เป๋นดั่งอยู่ในเมืองหลังวันนั้นแลนา อันว่าพญาจ๋ำปาเต๊าก็มีปุตตาจายนึ่งงามบ่เศร้า อายุได้ 15 ปี๋ไขว่เติงมา พญาต๋นป้อก็ได้ ก็ได้ยินข่าวลือจาว่าพระยาปาราณสีมีลูกญิงงามจื้นจ้อย จื้อนางนาฏน้อยประภาวดี ต๊าวก็มีใจ๋จงใฝ่มักใค่ได้เป๋นสะใภ้สืบปารา จึงหื้อเสนาดาเครื่องพร้อมจุเยื่องปัณณาก๋าร คือจ๊าง 30 ตั๋ว งัว 10 แม่ ม้าเข้าเครื่องแห่ 10 ตั๋ว เครื่องครัวดาคารหลายหลาก เสื้อผ้าหากแพรพาน พร้อมเงินขาวใสมุขมาศ สร้อยคาดและกำแปง ตังแหวนแสงแปงก้า พร้อมตุ๊กสิ่งปัณณาก๋าร เสนาหารไปก่อนหน้า จ๊างม้ากว่าตวยหลัง ได้หลายวันจึงไปรอดเวียงแก้วยอดเมืองปาราณสี เถิงยามดีเลิศแล้วก็เอากั๋นขึ้นสู่ผาสาทแก้วราชา ยอหัตถาใส่เกล้าไหว้ยังพระเจ้าว่า ข้าแด่มหาราชเจ้า ต๊าวบ่โศกเศร้าเคืองใจ๋ ภัยยะใดบ่มาถูกมาต้อง บ่เดือดร้อนก๋านใดแลลือ ว่าอั้น เมื่อนั้นเจ้าพญาปาราณสีจึงมีกำดีถามต่อ ว่า ดูราต้านตังหลายเหย น้อยใหญ่ สูป้อยลุกแต่ตี้ใดมา บ่เกยหันหน้าหันต๋าสักเตื้อ สูรั้งเรื้ออยู่เมืองใดนั้นจา ตี้นั้นเสนาผู้องอาจฉลาด โดยเจิงกำจึงไหว้ต๋นคำเต๊าใหญ่ ว่าผู้ข้านี้อยู่เมืองจ๋ำปา บัดนี้พญาก็ตกแต่งหื้อผู้ข้าพร้อมหน้าเครื่องปัณณาก๋าร นำมาถวายแด่พระผู้บานเป๋นเจ้า เปื้อขอเอาลูกเต้าไปเป๋นสะหลีสะใภ้สืบปุรี ขอมหาราชเจ้ามีกำอนุญาต หื้อนางน้อยนาฏญิงราม ขอเป๋นหนตางงามเตียวไต่พาย ขอเป๋นไหมฝ้ายสอดไหมคำแด่เต๊อะ เมื่อนั้นพระยาปาราณสีก็จ๋ากำดีตอบถ้อยว่า บัดนี้นาลูกกูยังน้อย กูบ่ป่อยหื้อเป๋นแก่คนใด แม้นนางจ๋ำเริญวัยใหญ่แล้ว กูจักหื้อนางแก้วบ่ขัดขวาง ส่วนเครื่องปัณณาก๋ารมวลมาก กูหากจักฮับไว้ เปื้อบ่หื้อสูได้เสียสูญ เมื่อปายลูนนางใหญ่ สูเตี้ยงได้บ่สงสัยจะแลนาต้านเหย เต๊าต๋นแก้วผาบเวียงใจ๋ ก็หื้อนางในแม่ก๊าตกแต่งข้าวน้ำอาหารของส้มหวานพร่ำพร้อม แต่งแล้วน้อมมาหื้อเลี้ยงหื้อแก่เสนาอามาตย์สองเมือง หากจุมกั๋นก็มีหั้นแลนา อันว่านางประภาวดีงามแง่ ก็มานั่งต่อหน้ากับแม่ก๋าไว ผิวนางใสจะจ่อน เนื้อเกี้ยงอ่อนงามต๋า จาวจ๋ำปาดูบ่ก้าย บ่ฮู้หน่ายนางเล่า เขาก็ยั้งเซานานกว่า นับว่าได้ 7 วัน จึงเอากั๋นลงต๋า กว่าตวยไปป้อก๊าสะเปามาเถิงจ๋ำปา ค่ำหล้าก็ขึ้นสู่ผาสาทพระเจ้าฟ้าตุนสาร ว่าข้าแด่พระผู้บานเป๋นเจ้า ผู้ข้าก็เอาเครื่องปัณณาก๋ารหลายแล เมื่อถวายแด่พญาปาราณสี เต๊าก็มีไมตรีอนุญาต หื้อนางน้อยนาฏองค์คำ เต้าว่านางยังน้อยน้อย บ่ฮู้ถ้อยว่างานใด พระจอมไตรต๋นป้อจึงจะขอไว้ถ้า หื้อนางหน่อหล้าจ๋ำเริญวัย จึ่งจักส่งนางสายใจ๋หน่อไท้มาเป๋นสะใภ้พระองค์คำจะแลนา อาทะ ในกาละนั้น อันว่าพระญาพรหมทัตหน่อเต๊า ตูลผาบดาวปาราณสี กันเสนาจ๋ำปาหนีจากห้องปอกไปสู่ผะเตศต้องเมืองจ๋ำปา เต๊าก็มาเตเครื่องปัณณาการหลายแหล่ มีตังเสื้อผ้าหากแพรพรรณ เต๊าก็หันใส่แหวนแปงก้า อันเป๋นของนางหน่อหล้าจันตะเตวี จ๋ำได้ดีบ่แผก เต๊าก็อกแตกไห้ก๋างหอ เสนาปอสะดุ้งแตกตื้นฟุ้ง แล่นมาหาถามว่า ข้าแด่พระบาทไท้ เหตุใดป่อยร้องไห้นั้นจา ภริยาจึ่งกล่าวว่า ดูราเสนาเหยมวลหมู่ กูนี้ได้หันแหวนแปงก้า แห่งนางหน่อหล้าจันตะเตวี กูมีใจ๋กิ่งห้อย กึ๊ดเถิงนางนัดน้อยกับสองกุมาร มายินผานร้องไห้ เหตุเปื้ออีบาปใบ้ก๋าไว กับคนในใจ๋บาป คือสุทธะอามาตย์และสุนันทะอามาตย์สองคน เขามายู้ซนสนส่อ กูฟังกำม่อบ่คิดถี่ดีเล อีก๋าไวบ่ดี กูจักหื้อมันหนีจากห้อง จักเอาไหล่ล่องกงกาจาแลนา ว่าอั้นแล้ว ก็ลงจากผาสาทแก้วตันใจ๋ไปหานางก๋าไว ใจ๋เศร้าว่า สูนี้เล่าสนส่อเมียกู สูสามคนใจ๋บาปเมี้ยนจาดแล้วสองคน เปื้อสูยู้ซนสนส่อ เมืองปอแตกกับสู กูจักฆ่าหื้อเมี้ยนจาด แล้วก็กำผมตื้นสายาดหื้อเต๊าตกเต๊าตกนอนหงาย เอาค้อนหวายตี๋หลายตี๋ ผ้าเสื้อปอติดตั๋ว นางยินกั๋วร้องไห้ ยกมือไหว้กิ้งเกือกไปมา นางประภาวดีหน่อไท้ก็วอนขอไว้ ใจ๋ว่า ขอป้อไท้จุ่งขุนนา ขอป้อพญาติวาย จุ่งไว้จีวิตแม่ข้าสักกำ เต๊ายินดูนางต๋าดำลุกแล้ว ก็วางไว้แล้วยังแม่ก๋าไว จึงสั่งเสนาในหัดฮาวว่า สูจุ่งเอานางเต๊าอีก๋าไวใส่แปไหล่ล่องน้ำ หื้อจีวิตคว่ำสู่มรณะเด็ดเต๊อะ ว่าอั้น เสนาหารมวลมากก็จักลากเอานางก๋าไวเตวีไปสู่ ณ ตี้น้ำใหญ่ แล้วก็เอาใส่แปไหล นางตกใจ๋สั่น ฟองน้ำปั่นปอปอยไปวอยวอยละล่องสุดเสียงป่องสายต๋าแลนา ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อย่าหื้อใจ๋ก่ำเศร้าโมหา อย่าจ๋ากำสนกำส่อ จักหันต่อหน้าต๋าดังนางก๋าไวนี้แลนา อันว่าพญาพรหมทัตราชาก็มีปิยาจดห้อยนางนาฏน้อยจันตะเตวี กับสองสะหลีลูกห้อย เต๊าจึงกล่าวถ้อยแก่เสนาว่า ดูราเสนาเหยมวลหมู่ สูจุ่งแต่งคนลงสู่กงกา ไปถามหานางจันตะเตวีหน่อเนา กับลูกเต้าสององค์ คือเจ้าขัตติยวงศาแลนะ และปรมาจารีน้อยนาฏ สูจุ่งออกปราสาทพญาจ๋ำปาถามข่าวหาเมียกูและลูกเต้า ถามยังพญาเจ้าต๋นผาบดินแดน ว่าแหวนแสงแปงกาใหญ่เต๊าไท้ได้แต่ตี้ใดมา เต๊าจ๋ำปาฮู้แห่งเตี้ยงจักแจ้งไขปันจะแลนา อันว่าอามาตย์และเสนาฮับเอาอาชญาใส่เกล้าว่า พรุ่งนี้เจ๊าจักล่องเฮือไปต๋ามฟองน้ำใหญ่ นับว่าได้ 17 วัน จึงเอากั๋นไปรอดจอดต้าน้ำเมืองจ๋ำปาแล้วก็ลีลาเตียวกว่า นับว่าได้วันนึ่งเถิงเมือง ก็ขึ้นสู่ผาสาทเรืองเต๊าไท้ นบขับไหว้ตูลสา ว่าข้าแด่มหาราชะเป๋นเจ้า บ่ตุ๊กข์โศกเศร้าเคืองใจ๋ ภัยยะใดๆ บ่มาถูกมาต้อง บ่ขุ่นข้องประก๋านใดแล หรือว่าอั้น เมื่อนั้นพญาจ๋ำปาต๋นองอาจ จึงวาดถ้อยถามกำว่า ดูราเสนาเหยมวลหมู่ สูอยู่ห้องเมืองใด เคืองใจ๋สังแลมารอด ขอบอกหื้อต๋นกูแด่เต๊อะว่าอั้น เมื่อนั้นเสนาผู้องอาจจึงวาดไหว้ตูลสาว่า ข้าแด่มหาราชะเป๋นเจ้า ต๋นนั่งเก๊าประจา ผู้ข้านี้นาอยู่เมืองปาราณสี บัดนี้พญาเจ้าจ๊างใจ๊ข้ามาถามว่า แหวนวงงามเลิศแล้ว แหวนแก้วก้ากวนเมือง อันพระบุญเรืองเอาไปสอด เปื้อขอนางยอดแก้วประภาวดี เอามาเป๋นสรีสะใภ้พระบาทไท้ แต่ตี้ใดมานั้นจา เมื่อนั้นพญาจึงกล่าวว่า ดูราเสนาผู้แก่น แหวนนั้นได้กู้ ได้แต่เศรษฐีปู่เฒ่า มันงามันเฒ่าเงา มันเอามาขายหื้อแก่ผู้ข้า บัดปัดได้ปัดได้พราก ลูกเต้าผัวต๋นได้เร่ร่อนปั่นบาตี้ฝั่งแม่น้ำคงคา เศรษฐีก็ซื้อเอามา เอามาเลี้ยงนับว่าได้ 3 ปี๋ บ่มีสังมาจุกมาจ่าย ตุ๊กข์ยากไร้หิวหอด นางจึงถอดเอาแหวนคำมาหื้อเศรษฐี นำมาสู่ยังตี้อยู่แห่งต๋น กูเล็งดูมันเป๋นของก้าใหญ่ จึงไถ่ไว้หลวงหลาย ตังงัวตังควายจ๊างม้า มอบหื้อแก่เจ้าไป ตี้นั้นเสนาในยินดีก็มีใจ๋กี้เจยบาน ยกมือสานใส่เกล้า ไหว้พญาเจ้าแล้วก็ลวดลงหอ ว่าจะขอไปผ่อนางหน่อเนา เอากั๋นเข้าไปสู่เรือนเศรษฐี นางจันตะเตวีหันก่อนก็รีบไปซ่อนอยู่ในหอ ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังพระอาหมูหินผูกถ้วนสี่ ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องหมูหิน ในต๋อนตี้สี่ ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็จบลงไป ตี้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้นางมาหัน ผัวมาหันร้องเอิ้นด่าเมียว่า บ่กั๋วบาปกั๋วกรรมกา เนี่ย ตี้นางได้ไปสู่ก๋างนาน่ะ ไปหันรังนก ไปหันรังนก ด้วยวิบากกรรมตี้ทำมาจาติปางก่อน ตี้ได้ถูกแปไหลเนี่ย ก็เพราะนางได้เอารังนก เอารังนกก่ำลังมีลูกน้อยอยู่ แล้วเอาขว้างลงน้ำ ผัวนะ ผัวมันก็เตื๋อนแล้วนะ ในจาติปางหลังนะ นางก็เอารังนกไปขว้าง ผัวห้ามอย่างใดก็บ่ฟัง รังนกก็ไหลไป ไหลไป บ่แต่นกตี้อยู่ในรังนั้นบ่ต๋ายเฮ้ย เออ บ่ต๋าย ก็ด้วยวิบากกรรมดังกล่าว จึงทำหื้อนางได้ถูกพญาปาราณสีเนี่ยเอาใส่แปไหลนั่นน่ะ สองขาผัวเมียได้ฮับกรรมดังกล่าว นางจันตะเตวีได้ฮับกรรมดังกล่าว ถ้านกสองตั๋วนั้นต๋าย แสดงว่ากรรมก็ต้องทำหื้อลูกสองคนต๋าย แต่ลูกสองคนเนี่ยบ่ต๋าย กรรมวิบากปางหลังตี้ได้ตอบส้าย ทำหื้อพญาพรหมทัตและเอานางไปใส่แปไหลดังกล่าว ทีนี้จะขอกล่าวเถิงนางจันตะเตวีตี้ได้ไปอยู่กับป้อเฒ่า เป๋นคนตุ๊กคนผาน ได้ผ่านมาเถิง 2-3 ปี๋ นางก็ได้จ้วยทำก๋านทำงานสองเฒ่า ได้กึ๊ดหายังลูกเต้าสองคน ตี้ได้กระจัดกระจายไปคนละตี้คนละตาง ร้องห่มร้องไห้เศร้าโศกเสียอกเสียใจ๋ นางจันตะเตวีก็หื้อปู่เฒ่าเนี่ยเอาแหวน แหวนนั้นเป๋นแหวนประจ๋ำของพระราชา มี เป๋นของสูง เป๋นของนับก้าบ่ได้ เอาหื้อป้อเฒ่าตี้อยู่ตวยนั้นน่ะ ตี้เอานางจันตะเตวีไปเลี้ยงนั้นน่ะ หื้อเอาไปขาย เอาไปหื้อเศรษฐีคนใดคนใด เศรษฐีก็ว่า โอ้ ของนี้มันบ่สมควรตี้จะมาอยู่กับป้อเศรษฐีเน่อ เศรษฐีคนตี้นึ่ง คนตี้สองก็ต๋าม ดูแล้วมันเป๋นของสูง เป๋นของควรค่าแก่ปู๊นน่ะ มหากษัตริย์ปู๊นแหละนะ เป๋นของคนของบ้านของเมืองปู๊นน่ะ จะสมควรตี้จะมีแหวนนี้ไว้ มีรัศมีปุ้งออกมาหันชัดเจน มีแสงมีสี ดังนั้นเศรษฐีก็แนะนำหื้อเอาไปถวายแก่พญาเมืองจ๋ำปานคร ป้อลุงเฒ่าก็นำไปตี้เมืองจ๋ำปานคร พญาจ๋ำปานครก็จ๋ำเป๋นต้องฮับไว้ พร้อมกับนำข้าวนำของ นำแผวจ๊าง แผวม้า แผววัวควาย เอามาหื้อแก่ปู่เฒ่านั้นน่ะ คือจ๋นดำมั่งจ๋นมี จ๋นก๋ายเป๋นเศรษฐี เพราะแหวนนี่มันเป๋นแหวนของพระราชามหากษัตริย์เสียด้วยซ้ำไป มันเป๋นของสูง เป๋นของพญาเจ้าเมือง หลังจากนั้นมอบหื้อแก่ป้อเฒ่า จ๋นก๋ายเป๋นเศรษฐี ยกหื้อตึงข้าญิงข้าจายฮับไว้ ก๋ายเป๋นเศรษฐี เขาตึงสามคืน ต้านพญาจ๋ำปาได้ฮ้องเสนาอามาตย์ประจานาราษฎร์มาประชุมจุมนุมกั๋นดอก ว่าในห่อตี้พญา ตี้เอามา พญาจ๋ำปาเนี่ย ได้ทราบข่าวว่าเมืองปาราณสีมีลูกสาวอยู่คนนึ่ง อยากจะไปขอ ก็อยากไปขอ มันเป๋นลูกนางกาไวนั่นแหละ นางกาไวมีลูกสาวอยู่ ก็เอาเครื่องไม้เครื่องมือตลอดเถิงเงินทองแก้วแหวนเงินทองต่างๆ นานา พร้อมกับแหวนน่ะ แหวนตี้นางจันตะเตวีเอาไปขายหื้อ เอาอยู่ในปกผ้าตวย เมื่อเอาไปมอบเปื้อจะไปขอแลกเอาลูกของพญาเจ้าพญาปาราณสี เปื้อจะมาเป๋นสะใภ้ของเมืองจ๋ำปานคร เมื่อไปเถิง พญาปาราณสีก็บอกว่า โอ้ ลูกข้ายังหนุ่มยังน้อยอยู่ ยังอายุ 14-15 อยู่ มันใหญ่ขึ้นมาแล้วก็ปิ๊กมาขอไป แต่จะรับเครื่องของฝากของเครื่องบรรณาการนี้ไว้ก่อน ทีนี้หลังจากนั้นเสนาอามาตย์เมืองจำปาก็ปิ๊กไป พญาปาราณสีก็แก้ผ่อเครื่องบรรณาการต่างๆ ตี้เขาเอามาสู่ขอ ก็หันแหวน หันแหวนแหละ แหวนตี้พญาจำปานครซื้อไว้จากปู่เฒ่า ตี้นางจันตะเตวีเอามาหื้อขาย เพราะบ่มีหยังกิ๋นน่ะ มันตุ๊กข์ไร้เข็ญใจ๋ พญาปาราณสีหันแล้วจ๋ำได้ว่า อันนี้มันเป๋นแหวนกู้บ้านกู้เมืองของข้า ตี้นางจันตะเตวีเอาไปเนี่ย ตี้ติดมือไปอะ ก็จ๋ำได้ว่า โอ้ ฮู้แหล่งละ ว่านางจำปา นางจันตะเตวีต้องมีตี้อยู่ในเมืองจำปานครแน่นอน จึงสั่งเสนาอามาตย์ข้าทาสบริวาร กึ๊ดใจ๋ได้ โอ้ กิ๋นแหนงใจ๋ ตี้ได้ไล่นางจันตะเตวีไป โดยอารมณ์วู่วาม โดยอารมณ์ชั่ววูบ ตี้บ่ไปฟังนางกาไวสนส่อ เนี่ย นางกาไวมาสนมาส่อ ผลสุดท้าย จึงตี้เอานางกาไวใส่แปไหลนั่นแหละ ใส่แปไหลถ้วนสอง นางก็ไหลไป บ่ฮู้ว่าจะเป๋นต๋ายร้ายดีอย่างใด แต่พญาเจ้าเมืองปาราณสี พญาพรหมทัต ต้องสั่งหื้อเสนาอามาตย์ไปสืบถามดู ว่านางจันตะเตวีและสองกุมารนั้นไปอยู่ตี้ใด เรื่องราวของนาหมูหินต๋อนตี้ 4 ก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย เอาก้อยมาสดับฮับฟังพระธรรมเตสนาเรื่องหมูหินในต๋อนต่อไป สำหรับเวลานี้ เวลาตี้เหลือนี้ ใผจะโทรมาอู้มาจ๋า โทรมาตี้ 081-289-8992 เนาะ แจ้งผลก๋านฮับฟัง ขอขอบคุณเนาะตี้แม่อำพันธ์ โอดนันท์ บ้านหนองครอบ เปิ้นได้นำข้าวสารมาหนึ่งกระสอบ มันกระสอบใหญ่นะ กระสอบนี้ถ้ามี เอากระสอบใหญ่ ข้าวเหนียวกระสอบใหญ่ ถ้าเป๋นสามถังปู้นน่ะ พร้อมด้วยมาม่า พร้อมด้วยปลากระป๋อง เปิ้นเอามาฝากไว้ตี้นี่ บริจาคเพื่อเอาไปบริจาคหื้อชายแดน ชายแดน โยมของท่านพระครูอภิวัฒนวิกรม เปิ้นก็ฮับไปแล้วเนาะ แม่อำพันธ์ เปิ้นฮับไปตี้วัดปากตางเจริญแล้ว เพื่อจะได้นำไปมอบหื้อแก่ทหารต๋ามวัตถุประสงค์ของแม่อำพันธ์ บ้านหนองครอบ ขอเป๋นบุญเป๋นกุศลเนาะ ขอขอบคุณและอนุโมทนา เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านห้องละปูนเนาะ มาเดี๋ยวนี้นางหมูหินนั้นผูกถ้วนสี่แล้วเนาะเจ้า ผูกถ้วนสี่แล้ว โอ้ ก๋ำลังก๋ำใผก๋ำมันได้ก่อกับคนนั้นได้ฮับแต๊ แน่นอน เจ้า โอ้ ฟังคลื่น 98.7 แน่ วัดห้วยตองสักชัดเจนไปเลยเด้อเจ้า ขอบคุณเน้อแม่สุแก้วเน้อ เจ้า ติดต๋ามตลอดทุกวันจันทร์วันอังคารเด้อ ขอบคุณเน้อ บุญรักษา เจ้า อยู่ดี กราบไหว้สาเจ้า สาธุ สาธุเจ้า เจริญปอน กรรมนี่มันหนีบ่ป๊น ปอออกศรัทธาญาติโยมตังหลาย ผ่านมาเป๋นจาติๆ แล้วก็ยังหนีบ่ป๊น เหมือนกับนางจันตะเตวีเนี่ย ครั้งนึ่งได้เกิดเป๋นคนตุ๊กข์คนยาก เป๋นจาวไฮ่จาวนา ไปหันใส่ฮังนก โอ้ ด้วยความคึกคะนองอย่างใดก็บ่ฮู้ นกลูกน้อยก็อยู่ในฮังอยู่ ก็เอาลูกนกนั้น เอาฮังนกนั้นไปขว้างไหลน้ำ ลูกนกนั้นก็กระจัดกระจายไปคนละตี้คนละตาง ผลสุดท้ายก็นกนั้นบ่ต๋าย นกนั้นก็ไปปะ ไปเกาะ ไปปะอยู่ตี้เข็ดไม้ กิ่งไม้ ก็ยังมีชีวิตอยู่ กรรมเหล่านี้เมื่อมาได้เวลาก็มาสนองนางจันตะเทวี ต๋อนนั้นก็ได้มาเกิดเป๋นเนี่ย นางจันตะเทวีนี่นะ กรรมเหล่านั้นก็บ่ป๊น ทำหื้อพญาปาราณสีเนี่ย โดยบ่ได้สอบเถิงสาเหตุ โดยบ่ได้สอบไปถาม เป๋นมันเป๋นกรรม จึงทำหื้อพญาเจ้าเมืองเนี่ยได้หื้อบ่ฮู้จักเหตุจักผล ทำหื้อพญาปาราณสีเนี่ยโมโหโกธา เป๋นโขดเป๋นเคียด ฟังจากนางกาไวแล้วบ่ได้สอบได้สวนน่ะ ก็เพราะกรรมของนางจันตะเทวีดังกล่าว เถิงบ่ได้หื้อพญาปาราณสีลงโต้ษ ก็อาจก็จะเป๋นโต้ษใดโต้ษนึ่งตี้จะต้องได้ฮับ ทีนี้นางก็ไหลไปตึงแป แปก็ขจัดขจายไปคนละตี้คนละตาง ก็ทำหื้อนางบ่ต๋าย ก็เพราะนกนั้นยังมีชีวิตอยู่ดังกล่าวนั่นน่ะ ถ้านกนั้นต๋าย นางจำปาก็คงจะได้ฮับโต้ษหนักกว่านั้น ลูกหลานก็คง ลูกสองคนก็คงจะต๋าย ทีนี้เดี๋ยวนี้ลูกยังไปอยู่กับเมืองจำปาแล้วเหรอ เมืองจำปา นางก็ไปอยู่เมืองแหมเมืองนึ่ง แล้วกระจัดกระจายไปคนละตี้คนละตาง เขาจะปะกั๋นหรือไม่ เฮามาฟังกั๋นในต๋อนต่อไป ใผตี้ฟังอยู่ จะแจ้งผลก๋านฮับฟังเนาะ 0812898992 ขอขอบคุณเนาะ ตี้ทักมาตางเฟซตางไลน์ มีแม่อำพร โลหะ แม่อำพร โลหะ อยู่ตี้ลี้ พ่อคำนวณ กำลังแข็ง ตี้ทักทายมา ประนอม กันทวงศ์ บ้านทรายมูล สมศรี ใจบุญ ตี้ทักทายมาตางเฟซตางไลน์ แม่สลินทิพย์ บุญเลิศ แม่เดือนเพ็ญ ทิมวาง เรนู ชัยวงศ์ แม่พิสมัย เขื่อนคำแสง แม่สายฝน จันทร์กุณะ พ่อหลวงอ๊อด บ้านก่อโชค ขอขอบคุณเนาะ ท่านรองนายกองค์การบริหารส่วนตำบล เจริญปอน เจ้า สาธุเจ้า โทรมาจากไหน แม่น้อมเจ้า แม่น้อมโทรมาจากเวียงหนองล่อง ต้าจ๊าง ต้าจ๊าง เวียงหนองล่อง ต้าจ๊าง เวียงหนองล่อง ฟังมาจากสถานีไหน ห้วยตองสักก่ะท่านพระครู ห้วยตองสัก ชัดเจนดีเนาะ เจ้า โอ้ ขอขอบคุณเน่อ เจ้า บ่ได้ไปตวยเปื้อนแล้วโว้ย นี่ใด เสียศูนย์ เสียศูนย์ เสียศูนย์แล้ว เสีย สุขภาพบ่ใค่อำนวย ข้อแข้งเดาะ อ๋อ ก็จ้วยรักษาไปก่อนเน่อ เจ้า สบายดี ขอบุญรักษา สบายดีแล้วค่อยไป เจ้า เจริญปอน มีปะเลอะเนาะ เออ ยังมีโอกาส เจริญปอน เจริญปอน เจ้า นมัสการเจ้าค่ะ โทรมาจากไหน ลำปางเจ้า โทรมาจากลำปาง ฟังชัดเจนดีเนาะ ตี้ลำปาง ชัดเจนดีเจ้า วัดบรรพตสถิต บรรพตสถิต ฟังชัดเจน ขอขอบคุณอนุโมทนาแม่บัวเน่อ แม่บัวจากลำปาง ฟังมาจากบรรพตสถิตธานี แถวลำปาง ขอขอบคุณ สาธุเจ้า เจริญปอน อันกรรมอันเวรนี้บอกศรัทธาญาติโยมตังหลาย ใผทำกรรมดีก็ย่อมได้ฮับผลดี ใผ ทำกรรมชั่วก็จะได้ฮับผลชั่ว เถิงใผบ่ฮู้บ่หัน แต่เฮาหันด้วยตนเอง เฮาหันด้วยตนเอง ฮู้ด้วยตนเอง ตี้ได้ทำไป ดังนั้น เมื่อเฮาฮู้ได้อย่างอี้แล้ว เฮาได้ศึกษาอย่างอี้แล้ว ได้ฟังอย่างอี้แล้ว ต่อไปเฮาก็จะได้ทำคุณงามความดี ยิ่งช่วงเข้าพรรษานี้เป๋นช่วงตี้จะต้องระมัดระวังเป๋นอย่างยิ่ง เฮาจะต้องเป๋นพุทธศาสนิกชนตี้ดีตี้งาม พึงตั้งสัจจะอธิษฐาน ขอหื้อข้าพเจ้าได้สร้างคุณงามความดี บ่ว่าทางกาย ทางวาจา และทางจิตใจ๋ หื้อสำรวมกาย วาจา และใจ๋ เจริญปอน ไหว้สาเจ้า โทรมาจากไหน จากแม่น้อยตาโทก ลำปาง แม่น้อยตาโทก ลำปาง ฟังชัดเจนดีเนาะ เจ้า วัดบรรพตอะ โอ้ บรรพตชัดเจนดี ขอบคุณแม่น้อยเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อต้านเน่อ บุญรักษา ขอบคุณเน่อ อันนี้พวกตี้สามกะ พวกตี้สาม พวกตี้สาม พวกตี้สี่กะ พวกตี้สี่ พวกตี้สี่กะ พวกตี้สี่แล้วกะ แม่ก็ว่าตี้สาม พวกตี้สี่ เออ ฟังต่อไปเนาะ แน่นอน บุญรักษา บุญรักษา อยู่ดีมีสุขเน่อแม่น้อยเน่อ เจ้า เจริญปอน อาตมาได้ใจ๊เวลามาปอสมควร วันนี้ขอนำรายการมรดกธรรมกำเมืองจากไปก่อน ก้อยปิ๊กมาในโอกาสหน้า ขอขอบคุณอนุโมทนาต่อสถานีวิทยุทุกตี้ทุกแห่ง ตลอดเถิงศรัทธาสาธุชนทุกท่านตี้เปิดเครื่องรับฟัง ขอเป๋นบุญเป๋นกุศลได้กลับย้อนมาปกปักรักษาเราท่านทั้งหลาย หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง ชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายหมู่ มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่น